โอ้ย มา ไป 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 เจ็บก้นได้ไหมนะ เสียงยังใส่อันเขานี่นะ เฮ้ย เสียงใส่ยังอันเขานี่นะ บ่ต้องเอาหยังใส่แล้ว บ่ว่างเลยนะ มันโน่น แม่เจ้าบ้านผู้เดียวก็พอ โอ้โห ว่างเลย เอา พี่น้องเนาะ เฮากะยังอยู่นาทงเทิงอยู่ ยังมาหว่านกล้ามื้อนี้ อย่าลืมบ้านแล้ว มา ได้สองตามื้อนี้พี่น้องเนาะ สี่ตาห้าตา สองตา ฝนก็ตกลงมา น้ำจนล้นไฮ่ล้นคัน น้ำหลายพี่น้องเอ้ย แรกว่าสิพากันหยอดเอา บ้านมันนี่พ่อ ตัวลุ่มมันคือสิหยอดบ่ได้ละบาดนี้ ให้บ้านมันนี่นะ มันสิหว่านบ่ได้เพราะว่าน้ำหลายพี่น้องเนาะ พ่อไป คือว่าตกมาอีกจักเนาะ อันแดดนี่ก็ว่าจัก 10 กว่ามื้อนี่ก็ถือว่าหว่านได้แหละพี่น้องเอ้ย ไปพี่น้องเอ้ย มื้อนี้เฮาก็สิพาพ่อแม่พี่น้อง เอฟซี เบิดสู่คู่สู่คนเนาะ ถือว่ากราบทักทายสบายดีเด้อพี่น้องเนาะ สบายดี พาพ่อแม่พี่น้องเลาะเบิ่งหนองสระก่อนพี่น้องเนาะ หนองปลาก่อน นี่นี่ หนองปลาหักกระแตเพิ่นเป็นหนองมานี่ จำได้ว่าปล่อยปลาเทื่อเดียวเนาะ มีแต่ปล่อยอยู่ทงลุ่มพุ้น บ่ได้ปล่อยอยู่ทางนี้พี่น้องเนาะ ไปเบิ่งชมบรรยากาศนำกัน ลงไปนะลูก ตกได้ ตกหนองนะฮะ หืม ยัง ยังแล้ว นี่ นี่เป็น เด้หนองพี่น้องเอ้ยเนาะ นี่หนองตัวนี้ 15 คูณ 20 ตัวนี้ นี่ 15 เมตร ทางยาว 20 เนาะ แต่ว่าคันมันนี่ก็ยังใหญ่ยังนั่นอยู่พี่น้องเนาะ เฮาก็ เพิ่นจกตะกี้อ่ะพี่เนี่ยพี่น้องเนาะ เพิ่นเฮ็ดให้ แล้วก็ประมาณอยู่ 2 เมตรนี่แหละพี่น้อง นี่ อันนี้มันทางที่สุด เมตร 50 เนาะ พ่อ อันนี้มันทางที่สุดเลย หืม นี่ เออ มาเขียบนี่ ลูกเอ้ย มีหมากไป เลาะไปพู้น เลาะเบิ่งคันหนองสระเฮานี่ เด้ มันกะ เอ๊ะ คันมันกะยังบ่ใหญ่พี่น้องเนาะ ถ้าเฮาเคลียร์ๆ ลงมาทางนี้กะสามารถเฮ็ดฮั้วดีๆ กะปลูกหั้นปลูกนี่ได้ จกเนี่ยอยากแห้งออกอีก จกมาพี้ ว่ามันยังกว้างอยู่เด้ ที่เฮานี่ โอ้ ทางพี้กะยังกว้างพี่น้องเนาะ ตกเลยลูก โอ้ย เจ็บก้นนะ ยังกว้างอยู่ ปุ๊ ปุ๊ พู้นแหละกกไม้นั่นน่ะ พู้นน่ะกกเชือกพู้นน่ะ ปุ๊ หัว สุดหัวเลย ปุ๊ สวัสดีทางเฮานะ ปุ๊ สุดหัวเลย เฮามีทุนเนาะ จกไปฮอด ฮอดกกไม้นั่นก็ถือว่ากว้างเติบ ไปลูกไป ทำไม เฮ็ดหน่อไม้นะ เฮ็ดหยังหน่อไม้นะ เฮ้ยกัน คันใหญ่ พื้นที่สำหรับปลูกผังพี่น้องเอ้ยเนาะ ปลูกเดิน แม่นเบิด ปลูกหัวพู้นแหละพี่น้องเอ้ย เหงาบกพุ้น หาปลูกต้นหมอกต้นไม้ ต้นหมากหมอกม่วง ได้เบิด กอหน่อหมอกกอหน่อไม้ เด้ เดิน นี่ คันหนอง ทีแรกเฮ็ดฮั้วน้ำใช้อยู่พี่น้องเนาะ แต่ว่าหลักมันผุมันพังแหละ บ่แพ้แบ้ บ่แพ้งัว ก็สิประมาณนี้หนอง เอ้ย น้ำก็ถือว่ามีอยู่ เฮาบ่ได้ปลูกหั้นปลูกนี่ก็กุ้มอยู่พี่น้องเนาะ เฮาก็บ่ได้เลิกปานใด ลงไปตอนนี้ก็ประมาณเพียงแอวนี่แหละ เพียงแอว ถ้าเฮาได้จกอีกจักเมตรหนึ่งแล้วก็ความยาว มาฮอดเหง้าจิกอันนี้ก็ห้องกว้างหั้นนะ มาฮอดเหง้าจิกอันนี้นะถือว่าคันอยู่หั่นนะ ว้า น้ำ ใส่ได้เด้อพี่น้องเอ้ย ใกล้ไฮ่นาเฮา ไฮ่นาเฮาก็สองไฮ่ใหญ่อยู่เทิง ก้นหนองนี่ก็มีเดิน รับปลูกเนาะ ปลูกไฮ่นาตัวลุ่มนั่นก็ ดอนผักนั่นก็แม่น โอ้ ยังเหลือสองไฮ่สามไฮ่ยังบ่ได้ไถฮุดพี่น้องเนาะ กะหันไถไปแล้ว ไถวันนี้ โอ้ย คือสิเหนียวบาดนี้ มีน้ำหมดเลย มีก้าก็ดำได้เลย เร็วๆๆ นี่แหละพี่น้อง เดิ่นนี่ โพนเพนนี่ สามารถปลูกนี่ได้ ขัวเฮาก็ มันก็เพนี่ เห็นแล้วนะ มือนี่ลูก โอ้ย มา ไป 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 เจ็บก้นได้ไหมนะ หัวพี่น้อง โอ้ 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 พู้นแหละ เดิ่นก็กว้างแน่อยู่ทางนี้ ติดกันกับนาตู้อันนู้น นาว่าแสนเพิ่น โอ้ เถียงเพิ่นอยู่พุ้น ชมกล้องให้เบิ่งพี่น้องเลย โอ้ เถียงเพิ่นพุ้น ใช่ ชมบ่ได้เนาะพี่น้องเลย เดิ่นเฮานี่ยังนั่นอยู่พี่น้องเนาะ เพราะว่าเฮ็ดเดิ่นขังงัวพี่น้องเนาะ เวลาเฮาดำไฮ่ดำนาแล้วเอางัวขึ้นมาขังไว้นี้ ถ้าว่าเฮา เพราะว่านั่นดอนนั่นก็ขัง สามารถขังได้ เฮ็ดฮั้วอ้อมแล้วก็ขังงัวไปฝั่งนั่นก็ได้ ประมาณนี้ ถ้าว่าเฮาก็มาปลูกกอหน่อไม้นี่เด้นี่ กอหน่อไม้ไผว่านี่ พอได้หน่อมันพี่น้องเอ้ย ผู้ เด้หน่อนะ บักใหญ่เลยนี่เห็นบ่ ไผ เปื้อนแล้วเนาะ ไผบอกเจ้าถูพอแล้ว เปื้อนนะ น้องกับพี่น้องเนาะ จับกล้องนี่ จับกล้องนี่ กว้างมันนี่ ความกว้างมันนี่ ถ้าว่าได้ 20 คูณ 30 นี่ถือว่าโอเค อีกคราวนี้เราก็จก สามารถจกขึ้นมาอีกได้นี่ จกให้มันมาสุดพี้ก็ได้ เพราะว่าคันมันแหลมๆ เนาะพี่น้องเนาะ กินข้าวกับหยังมื้อนี้ลูก กินข้าวกับหยังมื้อนี้ สบายดีป้าลุงก่อน สบายดีป้าลุงก่อน สบายดีป้าลุง คนอะไรที่ทำดีคนป้าลุง คือมอมแท้มื้อนี้ มอมแล้วบ่ได้อาบน้ำหนอง โอ้ย อาบทั้งน้ำหนอง มื้อนี้น้ำนั่นแดงให้กูไปสั่ง อาบน้ำก๊อกอยู่หน้าพุ้นแหละ น้ำก๊อกมัน น้ำก๊อกมัน เออ คักบ่มานาพี่ คัก ม่วนอยู่บ่ บ่คัก อันนี้บ่ดี บ่ดี บ่ดี เด้อ ดินผู้เดียวแล้วเนาะ บอกอยู่หน้าลุมเผาข้าวกล้าก็บ่เผา อยากมานำละ ครั้งแรกจกหนอง ซื้อปลามาปล่อยให้ประมาณสี่ถุง สี่ถุงนี่แหละพี่น้องเนาะ ก็ได้กินอยู่ แต่ว่ามันหักปลามันโตบ่ใหญ่ แต่ว่าปีนี้ยังบ่ได้จักถุงเลยแต่ละหนอง เพราะว่าเฮาปล่อยก็มันก็ใหญ่อยู่ มันก็พี่น้องเนาะ แต่ว่ามัน เฮาบ่ได้อยู่นะ เฮาบ่ได้นอนอยู่พี้ มัน เอาอยู่ เฮายังปล่อยก็ใหญ่อยู่ ได้ปล่อยปลาเทื่อเดียวก็แต่หนองนี้เกิด ก็มีแต่ปลาธรรมชาติพี่น้องเนาะ ปลาในไฮ่ในนาแล้วมันลงมานี้ เพราะว่าน้ำเฮาน่ะมันหนักอยู่พุ้น เฮาต้องจกให้มันเดิกทางนี้ เดี๋ยวมันจังหนักพี้ เดี๋ยวมันจังบ่แพ้คันทางนั้น มันจังบ่ซึม เพราะว่าเฮาเอาน้ำเข้าหลายๆ นะ มันเต็มคันนี่นะ เต็มแถวนี่นะ มันบ่องนี่นะพี่น้อง เต็มฮอดพี้ มันสิซึมลงพุ้น ซึมลงพุ้น เพราะว่ามันค่อยพุ้นเด้ ถ้าเฮาจก เฮาต้องจกทางนี้เลิกๆ ลึกลงไปลูก มันมุ่นนะ เพราะว่ามันเป็นดินแห่แล้วพี่น้องเนาะ หนอง แม่นหนองดินหลาก ถ้าหนองเป็นดินหลากนะ มันสิเลี้ยงปูเลี้ยงปลาก็สิใหญ่ไว นี่ครับ เป็นหนองดินแห่ แห่แกมดากเดือง เออ ค่ำแล้วบาดนี้พี่น้องเอ้ย อยู่ไฮ่อยู่นา มาหว่านกล้าพี่น้องเอ้ย จักมื้อก็ไปไถหว่านหยอดนาโน่นนานั่นอีก ช่วงนี้บ่าวเผยยังเวียกหลายเนาะ ยังเฮ็ดกับไฮ่กับนาอยู่ ไถฮุดไถเฮือยก็ยังบ่ทันได้แล้ว นานี่ก็ยังอยู่สองไฮ่ มื้อนี้เมือไถนานั่น มื้อนี้เมือไถนาตัวนั้น เดี๋ยวจักหน่อยสิไปไถไฮ่นั่นไฮ่หนึ่งนี่ก็จะเก็บเครื่องแล้วก็เมือ เมือ เมือไส เมือนาลุ่มพู้นแหละ ไถไฮ่นั่นไว้แล้วก็เมือ มื้อใหม่ยังขึ้นมาไถ ไถแล้วก็หว่านข้าวเลย นี่ป้าลุง ได้หยังมากินข้าวมื้อเนี่ย ได้กับแจ่ว แจ่ว แจ่วกับข้าวกับม่วง ม่วงตู้เต้น กับแจ่วบ่ได้เอามาข้าว นะ มื้อแลงกินข้าวหยังมื้อแลงซะ ฮะ มื้อแลงนี่กินข้าวกับหยัง กินข้าวกับอัน แม่เจ้า ปลาค่อปลาใหญ่แล้ว แม่เจ้าแล้วหว่านกล้าผู้เดียวนะ ไปแล้วแม่ไป ไปไป หว่านกล้าไป ไปลุง ไป เปิดไปเปิดมาแห้งเลย อันนี้คือวิถีชีวิต เฮ็ดไฮ่ทำนาอยู่ที่ลาวเด้อพี่น้องเนาะ ที่ประเทศลาว ต้องหว่านกล้า แล้วก็ลกกล้า แล้วก็เอาไปดำ มันต้องหลายวิธีเนาะ มื้อนี้กะบางมีคนกะหว่านปะแล้วกะบ่ได้ดำเลย ทาง แม่หว่านน้ำ แม่รุ่นผู้จัดการ ยังบ่เบิดอยู่บ่ ลึก โอ้ ลึกกูเลยบ่จ้ะ ปลาใกล้แจ่หลาย เสียงยังใส่เขานี่นะ เฮ้ย เสียงใส่ยังเขานี่นะ บ่ต้องเอาหยังใส่แล้ว บ่ว่างเลยนะ มันโน่น แม่เจ้าหว่านผู้เดียวก็พอ เลิก เนี่ยแล้วเพิ่นหายเลย นี่งัวมาเลยนะ งัวไผมาน่ะ มากินกล้าเขาได้อันนี้ อย่าจับ มันหักลงได้ยังไง จะว่ามันยังห้อง เฮ็ด คันว่าจะเอาห่างๆ จะว่าที่กันจักอันนี้กันบ่ เอากะคักแล้ว ต้องกินไข่ โอ้ อยากบ้านนะ มันมีแนวใส่กับบ้าน โอ้ วิธีหว่านข้าวหว่านกล้า โอ้ อันใจแน่นี่ เพิ่นว่าหว่านข้าวน่ะ ให้ยิ้มแย้มแจ่มใสเด้อ ต้นกล้าจั่งออกมาดี หน้าบูดบ่ได้ได้ เอ้า กลับหลังหั่น เออ ยังอะ แม่เจ้าเนี่ยหว่านข้าวกลับหลังแหละ บอกแม่แมว เนาะ แมวบักดอน อ๋อ งัวเพิ่นลังไว้ใช่นะ งัวน่าจะมากินกล้าเฮาบ่แหละ เพราะว่ามันก็บ่อนเพียงบ่อนบ่เพียงปานใดพี่น้อง เพราะว่าเฮาบ่ได้ใช้ ท่อนกล้วย ปกติเฮามอบตะกร้าต้องคาดเรียบร้อย เฮาต้องท่อนกล้วยมอบ นี่ทางบ่าวเผยเอารถมอบเลย ก็ไวอีกกัน เฮาบ่มีท่อนกล้วย ท่อนกล้วยบ่มีก็เลยบ่ได้ใช้ ดินปวกไว้ลูก นี่สิเป็นเถียงเนาะ เอาเข้าไปก่อนเด้อ โอ้ย ตาย ลูกแด้นี่ โอ้ย ตกใจเบิด หัวกะเพบ่ล่ะ เปลี่ยนหลักใหม่อยู่นี่ เด้ เถียงกับพี่น้องเนาะ เถียงกะเพไปแล้ว เถียงทางนี้ก็ได้เฮ็ดใหม่อีกปีหน้า โอ้ สิย้ายไปปลูกอยู่พุ้น ปลูกอยู่ใกล้ทางนั้น กกคูน มีฮ่มไม้ฮ่มหยัง แล้วก็ปลูกกอไม้ขึ้น ต้นม่วงขึ้น มีท่อมเฟือง ไว้ให้งัว ประมาณนี้พี่น้องเนาะ อยู่นาทงนี่ โอ้ ผ้ากระจอกกระจาด โอ้ ขาดเบิดแล้ว กะบ่ได้นอนนะ นอนแต่ช่วงขึ้นมาดำพี่น้องเนาะ มาลำกับช่วงขึ้นมาเกี่ยว นอนกะนอน บ่าวเผยนอนผู้เดียว มาดำ มื้อใดมาดำนาอีกกะนอนอยู่รถ รถไถ ไปซะพี่น้องเนาะ โอเคเด้อพี่น้องเอ้ย ทางบ่าวเผยกะสิได้ขอตัวกลับแล้วบาดนี้ ไถไฮ่นั่นก่อน แล้วกะเทขี้ฝุ่นลงไฮ่นา ไถนั่นแล้วกะสิพากันกลับลงไปนาลุ่ม มื้อใหม่ขึ้นมาใหม่ ค่ำแล้วกะบรรยากาศดีดีพี่น้องเอ้ย อยู่บ้านเฮานาเฮา คือนาทงนี่น่ะ ก็ยังบ่มีหยังมากมายพี่น้องเนาะ เพราะว่าเถียงนี่ก็มันก็แต่พ่อเฒ่าเพิ่นอยู่ เฮ็ดไว้มันก็เซกับผุกับพังหมดแล้ว ปวกกินแล้ว ขางก็หักเนาะ แล้วก็มัน น้ำก็บ่มีนะ ตรงนี้ น้ำบาดาลก็บ่ได้มีเด้พี่น้องเนาะ มันหักแล้วนี่เนี่ย ทางบ่าวเผยทำไว้ซื่อนี่ มันก็เซแน่ ต้องได้เฮ็ดเถียงใหม่ เฮ็ดก็ประมาณนี้แหละพี่น้องเนาะ ก็เฮ็ดหลังบ่ใหญ่ เอาสองห้องประมาณนี้ แต่เฮ็ดต่ำๆ บัดนี้ แต่เอาเสาดีๆ เฮ็ดก็ เผื่อมีโอกาสได้ขึ้นมานอนมาอยู่นาทงนี้ เพราะว่ามันสบาย มีเดิ่นมีหยัง อยู่นานั่นมันเดิ่นบ่มี เอา มีเป็ดมีไก่พอแค่นั้น อ๋อ บรรยากาศ อยู่นาหญ้าเขียวงามพี่น้องเนาะ โอเคพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อ ขอบคุณขอบคุณ FC พี่น้องเบิดสุผู้สุคนทุกท่านที่เข้ามาติดตามเป็นกำลังใจเนาะ ทางบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทางบ่าวเผยไป ขอให้พ่อแม่พี่น้องอยู่ดีมีแฮง มีความสุขกายสบายใจ อายุมั่นขวัญยืนเด้อ สุขภาพร่างกายแข็งแรง แข็งแรง สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี สบายดีพี่น้องเด้อ